aru special. Oh my god! কোনবা যদি কিনবা কচ্ছে পাহাড়ো হইটো পাহাড়ো মই দেখাই পাহাড়ো আমার মামাতর হয় যদি কোনবা কিনবা কচ্ছে তো ইয়া পরা মানে একফাল ডিম আর ইফালখিনি ডিম বিক্রি কর ডিম বেশি নয় 50 টাকা দিলে হল ইফালখিনি বেলে কর ডিম ইফালখিনি বেলে কর ডিম হাল তো কথা একদম কবি নে বলি বলি গাইস বলি বলি কোড়া সুন্দর না আজি মই একদম পাহাড় মত এই ফলে সা পাহাড়ে পাহাড় ন্যাচারাল পাহাড় वक्त का ये परिंदा मुरी लारू स्पेशल सूरज को हुई हरारत रातों को करे शरारत बैठा है खिड़की पे तेरी आए इस बात पे चांद भी बिगड़ा कतरा कतरा वो पिघला भर आया आंखों में मेरी तो सूरज डुबा दूं तुझे पाटो बिरी कुरीम 50000 टका दिले होल মানে আজি গিছলু গুৱাহাটী ইমছৰ বাহাৰতে পইচা কমি গিছি তো তাৰ কাৰণে মই পাহাৰটো বিক্ৰী কৰিব লাগিব ৰূপ নাই এই যে তুমি এটা কথা কৈলা ভাই তোৰ যে ঘৰত আছে আৰু তখন তোৰ কেটা ডিজাইন লগাই দি লগাই দিলে কাৰ লাগি আছে আমাৰ লগত আছে আমাৰ টাটা নেনো পুৰা ইস্ত্ৰী চলাই দিছো একদম মজা দে আছে আৰু না মানে জায়গাটো ভাল লাগিছে না তুমি একদম পুৰা একদম আৰু সেই পাহাৰ फलक तक चल साथ मेरे फलक तक चल साथ फलक तक चल साथ यार मैं मैंने खोरत दे सो शॉर्टकट रास्ता ले ये बादल की जा मेरे रास्ता के लिए बने ऐसे नो ये रास्ता बने ऐसे रास्ता बने मेटल गास जाबा नाकि जाबा नाकि मेटल गास